타블렛에서 사용할 수 있고, 이 화면 같은 경우는 게임패드로도 사용할 수 있는데 화면을 완전히 안으로 접어서 사용할 경우에는 반대쪽 화면이 꺼지게끔 설계가 되어 있습니다. 그렇기 때문에 노동자는 터치고 공간은 펴고, 밑에 부분에 있는 조이스틱을 움직여서 자유롭게 움직일 수 있어요. 팔을 숙이거나 컨트롤을 눌러거나 이와 기술적으로 손쉽게 쓸 수가 있습니다. 지금까지 바르셀로나 MWC 2019 현장에서 소식을 전해드린 앤더슨이었습니다. 여러분 안녕하세요, 트렌입니다. 얼마 전 공개된 삼성의 언팩 행사 다들 잘 보셨나요? 갤럭시 S10부터 갤럭시 버즈까지 다양한 제품들이 공개되면서 다시 한번 역시 삼성의 성적이구나 느꼈는데요. 저는 이번 언팩 행사를 보면서 갤럭시 S10도 너무 매력적으로 다가오지만 더 매력적이었던 건 바로 갤럭시 폴드였습니다. 갤럭시 폴드가 세계 최초의 폴더블폰은 아니지만 폴더블폰이 가지고 있던 단점이나 단계를 많이 뛰어넘는 것을 보여주죠. 그로부터 얼마 후 화웨이도 같이 받아오는 폴더블폰을 공개하게 되는데요. 화웨이의 폴더블폰 다음 메이트 X를 공개하게 됩니다. 메이트 X가 공개되었던 갤럭시에서 화웨이의 호시와 비즈니스 시 2차 공개는 직접적으로 갤럭시 폴드와 공개했을 때 메이트 X가 디스플레이부터 접었을 때는 얇고 위치도 없다 하면서 메이트 X에 대해 다시 바꿔보는데요. 과연 리차드 유의 말처럼 메이트 X가 갤럭시 폴드보다 좋은가? 그럼 그 제품을 자세히 비교해보면서 한번 알아보도록 할게요. 구독과 좋아요 눌러주시고 그럼 바로 영상 시작해볼게요. 일단 두 제품의 디스플레이부터 비교를 해볼게요. 일단 두 제품 모두 다 아몰레드 방어를 적용했고요. 삼성은 노치 디스플레이, 그리고 화웨이는 노치가 없는 상태의 디스플레이가 적용됐습니다. 그리고 디스플레이의 크기는 갤럭시 폴드가 펼쳤을 때 7.6인치, 접었을 때 4.6인치의 디스플레이 크기를 가지고 있고요. 화웨이 메이트 X는 펼쳤을 때 8인치, 접었을 때 6.6인치입니다. 디스플레이의 크기가 차이나는 이유는 폴딩 방식 때문인데요. 삼성은 인폴딩, 즉 안쪽으로 접히는 방식이기 때문에 바깥쪽에 화면을 추가로 탑재했습니다. 반면에 메이트 X는 아웃폴딩 방식이기 때문에 접었을 때 6.6인치의 디스플레이 크기를 지원합니다. 참고로 화웨이의 아웃폴딩 방식보다 삼성의 인폴딩 방식이 훨씬 더 진보된 기술인데요. 역시 삼성은 삼성입니다. 2km 동시 JC 도계점에서 인천 국제공항 월곡 분기점 방면 오른쪽 도로입니다. 제3터미널 고속도로 진입입니다.